އައްސަލާމް ޢަލައިކުމް. މީ ޑޮކްޓަރ މުޙައްމަދު އާތިފް. މިފަހަރު ބުނެދޭން މިއުޅެނީ މި ސްކާފެއް ބޭނުންކޮށްގެން ނުވަތަ މިނޫންވެސް ލިގޭޗާ ބޭނުންކޮށްގެން މީހަކު ދަންޖެހުނީމާ، އެފަދަ ކޭހެއް ތަހުގީގު ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް މީހަކު ވާގަނޑެއް ކަރުގަ ޖަހައިގެން މަރުވި ކަމަށް ވާނަމަ، އެމީހާ މަރުވާން ނުވަތަ މަރާލަން ބޭނުންކުރި ހަތިޔާރަކީ އެ ލިގޭޗާ ނުވަތަ މިސާލަކަށް ރައުދާ ކޭހުގަ ނަމަ ސްކާފް. ދެން މި ލިގޭޗާގެ އިންވެސްޓިގޭޝަން ނަހަދާ ދެން އިތުރަށް ހިޔެއްނުވޭ މިކަހަލަ ކޭހެއްގެ މި ތަހުގީގު ހިންގާނެ އިތުރު ގޮތްތަކެއް އޮންނާނެ ހެންނެއް. މިސާލަކަށް މި މަރުގަ ފެންނަން ހުރި ސާބިތު ހެކިތަކެއް އެބަހުރި، 90% ޕޮޒިޓިވް ހެކިތަކެއް އެބަހުރި. އެހެންވީމަ އަހަރެމެން މި ހެކިތަކުގެ މައްޗަށް ބިނާކޮށް އަހަރެމެން ތަހުގީގު ކުރިއަށް ގެންދަން ޖެހޭނީ. ދެން ނެތް ހެކިތަކެއް، ނުފެންނަ ހެކިތަކެއް އިމޭޖިނޭޝަނަކަށް ހަދައިގެން އަހަރެމެން އެކަމުގަ ކުރިއަށް ދިޔައިމަ ހަގީގަތުގަ އެ ތަހުގީގުގެ މަގްސަދާ މެދު ވިސްނަން އެބަޖެހޭ. ރައުދާގެ މަރުގެ ތަހުގީގު ކުރިއަށް ގެންގޮއްސަ ވަނީ މިފަދަ ގޮތަކަށް. ރައުދާ މަރުވީ ސްކާފެއް ބޭނުންކޮށްގެން ކަމުގަ ވިޔަސް، ރައުދާގެ މަރުގެ އެންމެ މުހިއްމު އެއް ގަރީނާ، މިފަދަ ހެނގިން ކޭހެއްގެ އެންމެ މުހިއްމު ގަރީނާއަކީ ލިގޭޗާ އަދި ކަރުގަ އެ ވާގަނޑުގެ ސަބަބުން އުފެދޭ ލިގޭޗާ މާކް. މީގެ ވެސް ތަހުގީގެއް ނެތް ކޮށްފަކާއެއް. މި އެއްފަރާތް ކޮށްލާފަ މިއޮތީ މި އެހެން ކަމަކަށް މުޅި މި ކަމުގެ ހަގީގަތް މުޅިން އޮޅުވާލާފަ، އެހެން ކަމަކަށް މީގެ މިސްރާބު ބަދަލުކޮށްލާފަ. މިސާލަކަށް، ހެނގިން ކޭސްއެއް ރިޕޯޓް ކުރުމާ ހަމައިން ފުލުހުން އެތަނަށް އަންނަން އެބަޖެހޭ ނުވަތަ ކްރައިމް އިންވެސްޓިގޭޝަން ޓީމެއް އައިސް އެމީހަކު ދަންޖެހިފަ ހުރި ކަމަށް ވާނަމަ، އެ ދަންޖެހިފަ ހުރީ ކޮން ތަނަކުންތޯ، ކިހިނަކުންތޯ ބަލާ، ކިހާ އުސްމިނަކުންތޯ ބަލާ، މިފަދަ އެ ކަންތައްތަކެއް އެބަޖެހޭ ބަލަން، ތަހުގީގު ކުރަން. އެމީހާ ދަންޖެހި، މި މަރުވެ ދަންޖެހި އެލިފަ ހުރި ކަމަށް ވަންޏާމުން، އޭނަ އެލިފަ ހުރިއިރުގަ އޭނަގެ މި ފައި ހުރީ މި ތެޅުންގަނޑުން މި ކިހާ އުސްމިނެއްގަތޯ، ނުވަތަ ހަށިގަނޑު ހުރީ ސީދާ ބަރާބަރަށް އެލިފަތޯ، މިފަދަ ކަންތައްތަކެއް އެބަޖެހޭ ބަލަން. މީގެ އިތުރުން އެމީހާގެ މި އެލިފަ ހުރިއިރު އެމީހާ ބޯ ހުރީ ކޮން ދިމާލަކަށްތޯ، އެ ވާގަނޑުގަ ގޮށްޖަހާފަ ހުރި ކަމަށް ވަންޏާމު ގޮށް ހުރީ ކަރުގެ ކޮން ފަޅީގަތޯ، ކަނާތް ފަޅީގަތޯ، ވާތް ފަޅީގަތޯ، ނުވަތަ ކަނދުރާގެ ފުރަގަހުގަ ފުއްކިބާލަ މަތީގަތޯ، ނުވަތަ ކުރިމަތިން ދަތްދޮޅިއާ ދިމާލުގަތޯ، މިފަދަ ކަންތައްތަކެއް އެބަ ޖެހޭ ބަލަން. މިސާލަކަށް، ދަންޖެހިގެން މަރުވާ މީހުން ގިނަ މީހުން މަރުވާއިރުގަ އެމީހުންގެ މި ބޭނުންކުރާ ލިގޭޗާ ނުވަތަ ވާގަނޑުގެ ގޮށް މި އިންނަނީ އާންމުކޮށް ކަނާތް ފަޅީގަ. ކަނާތް ފަޅީގަ މި ގޮށް ކީއްވެގެންތޯ އިންނަނީ؟ ކަނާތް ފަޅީގަ މި ގޮށް މި އިންނަ ސަބަބަކީ ވެސް މި ގިނަ މީހުންނަކީ ކަނާތްތެރިންނަށް ވީމަ. މިސާލަކަށް މީހަކު މި ދަންޖެހެން ބޭނުންކުރި ސްކާފެއް، ސްކާފެއް ބޭނުންކުރި ކަމަށް މިފަދަ ގޮތަކަށް ސްކާފެއް، ދެ ސްކާފް އެއްކޮށްލާގެން މިއޮތީ ވާގަނޑެއް ހަދާފަ. ދެން މީގެ އެއްކޮޅު ފަންކާގެ މައްޗަށް އެއްލާފަ، ތިރިކޮށްފަ އައްސާފަ. ދެން އޮތްބައި މި އެމީހާ ކަރުގަ ޖަހައިގެން މި ދަންޖެހެނީ. ދަންޖެހޭ ކަމަށް ވަންޏާމުން ގިނަ މީހުން އެ ގޮށް ޖަހާއިރުގަ އިންނާނީ، މި ގިނަ މީހުންނަކީ ކަނާތްތެރިން ވީމަ އެ ގޮށް އިންނާނީ ކަރުގެ ކަނާތް ފަޅީގަ. ދެން އާންމުކޮށް އެއަށްފަހުގަ، ދެން އެމީހާ އެލިގެންދަނީ، އެލިގެންދާއިރުގަ އެމީހާގެ މި މޫނު އެނބުރިގެން މިދަނީ ގޮށް އިންނަ ފަޅިނުން އަނެއް ފަޅިއަށް. އެ ފަޅިއަށް ބޯވެސް ތިރިވެފަ މި އިންނަނީ. ދެން އެމީހާ އެ ފަޅިއަށް ބޯ ތިރިވެފަ ހުންނަ ކަމަށް ވަންޏާމު އެފަރާތުގެ މި ތުންފަތުގެ މި އެއްކަނު މި އިންނަނީ އަރިވެފަ އިންނައިރު އެދިމާލުން ކުޅުތައް ފައިބާފަ އެދިމާލުގަ ހިކިފަ ހުރޭ. މީ ޑްރިބްލިން އޮފް ސަލައިވާ މިއަށް ކިޔަނީ. މީ ހެނގިންގެ އެންމެ މުހިއްމު، ހެނގިން ކޭސްއެއް ސާބިތުކުރަން ބޭނުންކުރާ އެންމެ މުހިއްމު އެއް އަލާމާތް. ބޭރުން ފެންނަ އެއް އަލާމާތް. މި އަލާމާތުގެ ސަބަބުން އިނގޭ އެމީހާ ދިރިހުއްޓާ ކަމަށް ވަނީ ދަންޖެހުނީ. ދިރިހުއްޓާ ދަންޖެހުނީ ނުވަތަ އެމީހާ މި ދަންޖެއްސިއިރުގަ އެމީހާ ދިރިހުރިކަން މީގެން ސާބިތު ކުރެވޭ. މިއަށް މި ކިޔަނީ އެންޓިމޯޓަމް ހެނގިން. އެހެންވީމަ، މި އެކަމަކު ރައުދާގެ ކޭހުގަ ބަލާލާއިރުގަ، ރައުދާ ދަންޖެހިފަ ހުރި އިރުގަ، ރައުދާގެ ދަންޖެހެން ބޭނުންކުރި ވާގަނޑުގެ ގޮށް ހުރި ކަނދުރާގެ ފަހަތުގަ ފުއްކިބަލާ ދިމާ މަތީގަ. ދެން މި ފޮތިގަނޑަކާ، އެ ބޭނުންކުރި ފޮތިގަނޑަކާ ކަރުގަ އިންނަ ނިޝާނަކާ މި ދިމަލެއް ނުވޭ. އާންމުކޮށް ދަންޖެހެން ވާގަނޑުގަ މީހާ އެލިގެންދާއިރު އެ ވާގަނޑު ގޮސް އެޅިފަ މި އިންނަނީ ހަމަ ސީދާ ދަތްދޮޅި މިތާ ތިރި މި ދިމާލުގަ. މިތާ މަތީގަ މި ލަގޮނޑިވަޅުގަ މަތީގަ މި އިންނަނީ. ދިވެހިން ބުނާ ގޮތުން ލަގޮނޑިވަޅުގަ މަތީގަ މި އިންނަނީ އެ ވާގަނޑުގެ ނިޝާން. ނަމަވެސް ރައުދާގެ ނިޝާން މި އިންނަނީ މާ ތިރީގަ. މާ ތިރީގަ މި އިންނަނީ. އިނގޭތޯ؟ މި ތައިރޮއިޑް ގްލޭންޑުގެ މަތީގަ ކަހަލަވާ ގޮތަކަށް މި އިންނަނީ ނިޝާން މި އެ ރައުދާ ކަރުގަ. އެހެންވީމަ، މި ދަންޖެހިގެން މި މަރުވާ މީހެއްގެ ނިޝާނަކާ މިއަކާ ދިމައެއް ނުވޭ މި އިންނަ ލެވަލްއަށް ބަލާލި ކަމުގަ ވެސް. ދެން އޮތީ މިސާލަކަށް އޭނަ ބޭނުންކުރި ފޮތިގަނޑެއް، ސްކާފެއް، މިފަދަ އެއްވެސް ސޮފްޓް މެޓީރިއަލްއަކުންނެއް ވާހަކަޔަކީ އެއްވަރަކަށް އެއްފަލަމިނެއްގަ މާކެއް ނާރާނެ. ދެން މީ ކޮޓަން އެއްޗެއް، މި ބާރުވެގެންދާ ރިންކަލް ވާނެ. ރިންކަލް ވީމަ އެއް އޮމާނެއް ކަމެއްގަ ނޫން އެ ކަރުގަ އިންނަ އިމްޕްރިންޓް މި ޓްރައުމާ އިންނާނީކީ. މި ކަރުގަ އުފެދޭ އިމްޕްރިންޓް ޓްރައުމާއެއް މި ނުވަތަ އިމްޕްރެޝަން، މި އިމްޕްރެޝަން އިން ހުންނާނީ މި ރިންކަލް އިމްޕްރެޝަނެއް ގޮތަށް. އެހެންވީމަ މިޔަކާ ވެސް ދިމައެއް ނުވޭ. ދެން އޮތް އަނެއް ކަމަކީ މި ކަނދުރާގެ މި ފުއްކިބަލު މަތީގަ މި އިންނަނީ މި ސްކާފްގެ ގޮށް. އެއީ ވާގަނޑު ޖަހާފަ އިންނައިރުގަ މިސާލަކަށް މި ގޮށް މި ފުއްކިބަ މަތީގަ އިންކަމަށް ވަންޏާމު އެ ދިމާލުން އިންނާނީ ހުހަށް. ދެން މިސާލަކަށް މި ބަލަމާ ހިނގާ، މިފަދަ ނިޝާނެއް ކިހިނަކުންތޯ އަރާނީ؟ މީ ހަމައެކަނި ދަންޖެހިގެންތޯ މިފަދަ ނިޝާނެއް އަރާނީ؟ ދެން މިމީހުން މިބުނީ ދަންޖެހުނީއޭ. ދެން ނުވަފޫޓު މަތީގަ ދަންޖެހުނު ކަމަށްޏާމު މި ނިޝާން އަރާނީ މިތާ، މި ދަތްދޮޅިން މިތާ ކަރުގަ އެ މަތީގަ މި ނިޝާން އިންނާނީ. މި ތައިރޮއިޑް ގްލޭންޑުގެ މަތީގަ ނޫން އިންނާނީކީއެއް. އެހެންވީމަ މީގެން ދޭހަވަނީ ރައުދާ އަސްލުގަ މި ދަންޖެހިފަ ނުވާކަން. އޭނަ ހަގީގަތު ވަނީ ބަޔަކު މީހުން ފުރަތަމަ ކަރުގަ ހިފާ. ކަރުގަ ހިފާ ހަމަ މި ދެތިން ސިކުންތެއްގެ ތެރޭގަ މީހާ މި އަނބުރާގަންނާނެ ނުވަތަ ބްލެކް އައުޓް ވާނެ. ދެން އެއަށްފަހުގަ އެ ކަރުގަ ހިފި ނިޝާން އޭނި. ކަރުގަ ހިފީމަ އޭނަ ސަލާމަތްވާން ވެގެން އެ އަތް ނައްޓާލަން ވެގެން އަނެއް އަތު ރައުދާގެ އެއް އަތް ވެއްދީ މިތަނަށް. މިސާ ކަނައަތް ވައްދާ އެމީހާގެ އަތުގަ ހިފާ ދެމީމަ އެ މިތަނުން މުއްތަކުން އަރާފަހުރި ނިޝާން ވެސް އެބަހުރި އޭނަގެ ދަތްދޮޅީގަ. ދެން އިތުރު އަނިޔާތައް. މިސާލަކަށް މި ކަންތައްގަނޑުގަ މި ވަކިއެޅިފަ އެބަހުރި، މިތަނުގަ އެބަހުރި ވަކިއެޅިފަ ވެސް. މި އޭގެ އިތުރުން މި ދަތްދޮޅީގެ އެއްއަރީގަ ކޮންމެސް މީހަކު ޖަހާފަ މިހެން ގޮނބުރުން ޖެހީމަ އެ އަރާފައިން ނިޝާނެއް ވެސް އެބަހުރި. އެހެންވީމަ ފުރަތަމަ ކޮޓަރިއަށް ވަދެފަ އެހުރީ އެމީހަކު ރައުދާގެ މޫނުމައްޗަށް ހަމަލާއެއް ފޮނުވާލާފަ. ދަތްދޮޅިއާ ދިމާލުން މޫނުމައްޗަށް ހަމަލާއެއް ފޮނުވާލީމަ، މިސާލަކަށް މި ކޮޓަރިއަށް މީހަކު މި ވަންނަނީ. ވަންނައިރު އެމީހާގެ ވާތްފަޅީގަ މި ރައުދާ ކިޔަވާ މޭޒު މިހުރީ. ރައުދާ މިހުރީ އެމީހާ ކުރިމަތީގަ. ހުންނައިރުގަ އެމީހާ ރައުދާގެ މި ކަންކައްޓަށް ގޮންމު މި ފޮނުވާލީމަ، މި ގޮންމުން އަރާނީ ރައުދާގެ ވާތްފަޅިއަށް. ވާތްފަޅި ގޮންމުން އަރާނީ. އެރީމަ ރައުދާ ވެއްޓޭނީ މި އެމީހާގެ މި ވާތްފަޅީގަ ހުރި މޭޒަށް ނުވަތަ ރައުދާގެ ކަނާތްފަޅީގަ ހުރި މޭޒުމައްޗަށް އޭނަ ވެއްޓޭނީ. ދެން ވެއްޓުނީމަ އެ މޭޒުމަތީގަ ހުރި ބިއްލޫރިގަނޑު ވެސް އޮތީ ތަޅާން ގޮސް. އެހެންވީމަ މި ރައުދާއަށް ލިބިފަ ހުރި އިންޖަރީސްތަކާ، އެ ކޮޓަރީގަ މި ދެން ހިނގާފަ ހުރި ކަންތައްތަކާ، ކްރައިމް ސީންގަ ހުރި އެހެން ފައިންޑިންގްސްތަކާ މި އަޅާ ބެލީމަ މި ކްރައިމް ޕިކްޗާ ނުވަތަ ކްރައިމް ސީންގެ ޕިކްޗާ ވަރަށް ރީތިކޮށް ސާފުވެގެން އެބަ އާދޭ. ދެން މިސާލަކަށް ރައުދާ ހަމަ ޖެހީމަ، އެ ރައުދާ މޭޒުމައްޗަށް ވެއްޓުނީ. ވެއްޓުނީމަ ދެން އޭނަ ވާހަކައަކީ ސަލާމަތްވާން ވެގެން ނުވަތަ ޑިފެންސަށް ދާން އެ ފަހަތަށް ޖެހިފަ ހެރީ. ފަހަތަށް ޖެހިފަ ދެން އޭނަ ނަގާފަ ހެރީ އެނދުކާރިން އޭނަ އެންމެ ފަސޭހައިން އަތުޖެހޭނެ އެއްޗެއް. އެނދުކާރީގަ ހުރި ފިހިގަނޑު. ފިހިގަނޑު ނަގާ ފިހިގަނޑު މަޅާލީމަ ފިހިގަނޑު ބިންދާން ދިޔަމަ ދެން އަނެއްކާވެސް އޭނަ އެހެރީ ފަހަތަށް ޖެހިފަ. ފަހަތުގަ ދެން އޭނަ ޖެހެވޭނެ އިތުރު ތަނެއް ނެތް. އެއްފަރާތުގަ މި ކޮޓަރީގެ އެއްފަރާތުގަ އެހުރީ އެނދު، އަނެއްފަރާތުގަ އެހުރީ ކުކިން ކައުންޓަރު. ކުކިން ކައުންޓަރާ އޭނަ ބޭނުންކުރާ ވޯޑްރޯބް. އެ ދެމެދުގަ އެހެރީ ކުޑަކުޑަ ހަނި ޖާގައެއް، 3 ފުޓުގެ ޖާގައެއް، މީހަކަށް ހަމައެކަނި ހުރެވޭނެ ޖާގައެއް. އެ ޖާގަ މަތީގަ ސީލިންގަ ހުރި އެ ފަންކާ. އެ ބުނާ ފަންކާ އޭނަ ދަންޖެހެން ބޭނުންކުރި ކަމަށް އެ މީހުން އެ ބުނާ ފަންކާއެއް. ދެން ރައުދާ ފަހަތަށް ޖެހޭނީ އެ ހުސްތަނަށް. ފަހަތަށް ޖެހިފަ ދެން އޭނަ ކުރިމަތީގަ ތިބި ބަޔަކަށް ހަމަލާދޭން ވެގެން އޭނަ ބޭނުން ކުރެވޭނީ ކުކިން ކައުންޓަރ މަތީގަ ހުރި ފުޅިތަކާ އެއްޗިތައް. އޭނަ އަތުޖެހުނު އެއްޗެއް ހެރީ އުކާފަ މީހުންނާ ދެ. އުކީމަ އެއްޗިތައް އައިސްގެން އެހެރީ އެނދުދަށަށާ މި ދޮރުމައްޗަށާ ކިޔަވާ މޭޒާ ދިމާ އެތަން މިތަނަށް އެއްޗިތައް ބުރާން ގޮސް. ދެން އޭނަ ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. މި ކުޑަކުޑަ އަންހެން ކުއްޖަކަށް މި ކުރެވޭނެ ކަމެއް ނޯންނާނެ ދެތިން ހަތަރު މީހެއްގެ ކުރިމަތީގަ. ޕްރޮފެޝަނަލް ކިލާސް ކަމަށް ވަންޏާމުން އެމީހުން ކުރިމަތީގަ އޭނައަކަށް މާ ބޮޑަކަށް ގަދައެއް ނުދެއްކޭނެ. އެހެންވީމަ ދެން އެ ހިސާބުން ރައުދާ އެއޮތީ އެމީހުން ގްރެބް ކޮށްފަ، ރައުދާ އޯވަ ޕަވާ ކޮށްލާފަ، ޕަވާ ކޮށްލާފަ، ދެން އޭނަ އެހެރީ އެމީހުން އެހެރީ ދެން އޭނަ ހަޅޭއްލަވަން ހެދީމަ ކަރުގަ ހިފާފަ ކުއްލިއަކަށް. ކަރުގަ ހިފީމަ ސަލާމަތްވާން ވެގެން އޭނަ އެމީހާގެ އަތް ނައްޓުވާލަން ވެގެން އޭނަގެ އަތުން މިތަނަށް އަތް ވެއްދި ނުވަތަ އަތް ވައްދަން ވެގެން އުޅުނު އިރުގަ އޭނަގެ ވަކިވެސް މިތަނުގަ އެޅިފަ ހުރި. ދެން އޭނަގެ މި މޮއްތައްވެސް މިތަނަށް އަރާފަ އެބަ ހުރޭ. އެހެންވެ، މި ހުރިހާ ކަންތައްތަކުން އެބަ އެނގޭ މި އަމިއްލައަށް މަރުވެފަވާ މީހެއް ނޫންކަން، އޭނަ ވަނީ މަރާލާފަކަން. ދެން އެމީހުން ގްރިޕް ކޮށްގެން ކަރުގަ ހިފާގެން ގެނެސް އޭނދީ އެ ގޮނޑީގަ ބާންދާފަ. ބާންދާފަ އެކަކު ހެރީ ކުރިމަތިން ކަރުގަ ހިފާފަ. ދެން ފަހަތުގަ ހުރި މީހާ ހެރީ ބެލްޓެއް އަޅުވާފަ. ބެލްޓެއް އެޅުވީމަ އަނެއް މީހާ އަތް ދޫކޮށްލާފަ ހެރީ. ދޫކޮށްލީމަ ކަރުގަ އެ ބެލްޓުގެ ނިޝާން އެއް ފަލަމިނެއްގެ އެއް ލެވަލްއެއްގަ އޭނީ އެ ބެލްޓުގެ ނިޝާން. ދެން މި ބުނަނީ އެ ހެންގިން ކޭސްއެއްގެ ޑެފިނިޝަނަކީ މި ވީ މާކެއް، އެއީ މި ކޮންޓިނުއަސް، ނަން ކޮންޓިނުއަސް ވީ މާކެއް ކަރުގަ އިންނަ ކަމަށް. އެހެން ކަމަށް ވަންޏާ މި އޮންނަނީ މި ގާނޫނުގަ ބުނެފަ އެއީ މި އާއްމުކޮށް ޖެނެރަލް އުސޫލަކުން ބަލަނީ އެއީ އެމީހަކު ދަންޖެހުނީ ކަމަށް. ނަމަވެސް މި ފޮރެންސިކް ފޮތްތަކުގަ އެބަ ހުރޭ ބުނެފަ އެ ވީ މާކެއް ނަން ކޮންޓިނިއުއަސް ވީ މާކެއް އިނަސް އެ މާކު އިންނަ ލެވަލްއަކީ ވަރަށް މުހިއްމު އެއްޗެކޭ. މިސާލަކަށް 9 ފޫޓު މަތީގަ އެމީހާ އެލިގެން ދަންޖެހޭ ކަމަށް ވަންޏާމުން އެ މާކު އިންނާނީ ތަންކޮޅެއް މަތީގަ، ކަރުގެ މަތީގަ އިންނާނީ. މިތާ ދަތްދޮޅިން ދަށުގަ އިންނާނީ. ދަތްދޮޅިއާ ކަރާ މި ގުޅޭ މިހާކަން ހިސާބުގަ މާ. އެކަމަ ރައުދާގެ މާކު މި އިންނަނީ ތައިރޮއިޑް ގްލޭންޑުގެ މަތީގަ. ދެން ބަލަމާ ހިނގާ އޭތި އެ ވީ މާކަކަށް ވަނީ ކިހިނެއްތޯ؟ އޭނަ ގޮނޑީގަ އިށީނދެފަ އިންނައިރުގަ ދެން ފަހަތުން ކޮއްޅަށް ހުންނަ މީހާ ކަރުގަ ވާގަނޑު ޖަހާފަ މައްޗަށް އުފުލީމަ އެ މާކު އިންނާނީ ވީ މާކެއް ގޮތަށް. ފަހަތުގެ އިސްތަށިތައް ހުރީމަ އެ ނަން ކޮންޓިނުއަސްކޮށް އިންނާނީ. އެހެންވީމަ ފުރިހަމައަކަށް އެ މާކެއް ކަރަކަށް ނާރާނެ. އެހެންވީމަ މީ އަސްލު މިކަން ހިނގާފައި ގޮތަކީ. ދެން ބަލަމާ ހިނގާ ޕޮލިހުން އައިރުގަ ކިހިނެއްތޯ ވީ؟ ޕޮލިހުން އައިރުގަ އެތަނުގަ މި ރައުދާ އޮތީ އެނދުމައްޗަށް ހުރަހަށް އެއްލާލާފަ. އެއްލާލާފަ އޮތްއިރުގަ މި ދެން އެމީހުން މި ބުނަނީ ކޮލެޖުގެ ކުދިން ބުނީ ތިމަންނަމެން ޕޮލިހުން އައުމުގެ ކުރިން ރައުދާ ކޮޓަރިއަށް ދޮރު ހަލާކުކޮށްލައިގެން 40އަކަށް މީހުން ވެގެން ދޮރުގަ ތަޅާ ދޮރު ހަލާކުކޮށްލައިގެން ވަދެ ރައުދާ ތިރިކުރީއޭ. ތިރިކޮށްފަ މި އޭނަ ފުރާނަ ސަލާމަތް ހުރި ކަމަށް ހިތަށް އަރާ ފުރާނަ ސަލާމަތް ކުރާ ތިމަންނަމެންނަށް ތިރިކުރީ. ދެން އެމީހުންނަކަށް ނޭނގޭތަ މަރުވެ ހަރުވެފަ އޮތް ހަށިގަނޑެއްގަ ފުރާނަ ނެތްކަމެއް. މި އަނެއްކާ އަނެއް މި އިންސާނަކު ބުއްދި ގަބޫލު ނުކުރޭ ވަރުގެ ކަންތައް. މެޑިކަލް ސްޓޫޑެންޓުން އެތަނު އެތައް ބޮޑުސިނގާ ބަޔަކު ވަންއިރު އެމީހުންނަކަށް ނޭނގޭ އޭނަ މަރުވެގެން ހަރުދަނޑިވެފަ އޮތްކަމެއް. މަރުވެފަ އޮތީ ހަރުދަނޑިވެފަ. އެކަމަކު މި ފުރާނަ ސަލާމަތް ކުރާ ތިމަންނަމެން ތިރިކުރީ. ދެން އޮތީ ތިރިކުރި ފުރާނަ ސަލާމަތް ތިރިކުރި މީހާ އެނދުމަތީގަ މީހަކު ބަޔަކު މީހުން ބާވާ ގޮތްތެއް ރަހުމު ކުޑަ ގޮތަކަށް އޮތީ އެނދުމައްޗަށް ހުރަހަށް އެއްލާލާފަ. މީތަ ފުރާނަ ސަލާމަތް ކުރަން މީހުން ތިރިކޮށްފަ އެނދުމަތީގަ ބަޔަކު މީހުން މީހަކު ބާވާ ގޮތަކީ. ދެން މި ފުލުހުން، އެހެންވީމަ ފުލުހުންނަކަށް ވެސް ނުފެނޭ ހަގީގަތުގައި އޭނަ ދަންޖެހި އެލިފަ ހުއްޓަކާއެއް އެ ވާގަނޑުގައި. ދެން އެމީހުން އައިރު އެމީހުންނަށް ވެސް ފެނުނު ތަނަކީ ހަމައެކަނި ސްކާފެއް އެލުވާފަ މި އިންނަނީ. ދެން އެމީހުން މި ބުނަނީ ކުދިން ކާރީގަ ކިހިނަކުންހޭ ކަލޭމެން މީނަ މި ތިރިކުރީ؟ ބުނީ ހާރުން ބުނީ އެތަނުން އެއްކުއްޖަކު އެ ރައުދާގެ ކްލާސްމޭޓެއް އެ ކުއްޖާ 40އަކަށް މީހުން ކޮޓަރިއަށް ވަނީ. އެކަމަ އެތަނުން އެކަކު ގޮސް މި އެއްއަތުން އޭނާގެ ކަރު މި ހަށިގަނޑުގެ ހިފާފަ އަނެއްއަތުން ވަޅިއަކުން މި ސްކާފު މި ކަނޑާލަނީ. ދެން މިސާލަކަށް ސްކާފު ކަނޑާލާފައިން ގޮތަށް ބަލާއިރުގަ ވަޅިން އޭނަ މި ބުނަނީ ތިމަންނަ އެއްއަތުން ހިފާފަ، އެއްއަތުން ރައުދާގެ ހަށިގަނޑުގެ ހިފާފަ، އަނެއްއަތުން ވަޅިއަކުން މި ވާގަނޑު ކަނޑާލި، ކަނޑާލި ކަމަށް ވަންޏާ މި އިންނަނީ އިންކްލައިންޑް މާކެއް. އޭގެ އިންނަނީ އިންކްލައިންޑް މާކް. ވަޅިއެއް ނުހިފެއްޓޭ މިގޮތަކަށް، ހިފަހައްޓަން ނުކެރޭ. މިހެން މިގޮތަށް އުނގުޅާ ކަނޑާލެވޭނީ. ދެން މިސާލަކަށް އޭނަ މި ކަނޑާލާފަ ތިރިކުރިޔަ ތިމަންނަ، ތިރިކޮށްފަ ދެން ތިމަންނަ ކަރުގެ ވާގަނޑު ނައްޓާލިއްޔޭ. އެކަމަކު އެ ނައްޓާލީމަ އެ މިސާލަކަށް ލިގޭޗާ ދެ ބުރި ވީތާ؟ އެއްބުރި މިއޮތީ މަތީގަ އެލިފަ، އަނެއްބުރި މިއޮތީ ކަރުގަ، އެ ކަރުގަ އޮތްބުރި އޭނަ މޮހާލާފަ ނައްޓާލި ކަމަށް އޭނަ ބުނާއިރުގަ އެ ބުރިއެއް ނެތޭ އެތަނެއްގަ ކްރައިމް ސީނެއްގެ. އެތަނަށް ދިޔަ ވީޑިއޯގްރާފަރުން އެބަ ތިބި، އެމީހުންނަކަސް އެ ކަނޑާލާފައި އަނެއްބައެއް ނެތް. މުޅި ކޮޓަރި ތެރެ ވީޑިއޯ ކުރިސް އެބައެއް އެމީހުންނަކަށް ނުފެނޭ. ޕޮލިހުންނަކަށް ވެސް ނުފެނޭ. ދެން މަތީގައި އެލިފައިން ވާގަނޑަށް ބަލާލާއިރު އެބަ އެނގޭ އެއީ ކަނޑައެޅިގެން ދޮގެއްކަމަށް. އެ ބަޔަކު މީހުން ވާގަނޑު ޖަހާފަ، އެ މަޅިއެއް ޖަހާފަ، އެ ދެން އެ މަޅިގަނޑު އޮތީ ކަނޑާލާފަ މިގޮތަށް ހިފަހައްޓާ ކަނޑާލާ. އެ ދެން އޮތީ އެބަ އެލިފަ. އެހެންވީމަ ސްކާފް އޮތީ މުޅިން އެ ފަންކަލުގަ ހަމަ ރީތިކޮށް އެލިފަ. އެ ސްކާފު ދެން އަހަރެމެން އެ ފަހުން އެ ސްކާފް ނައްޓާލައިގެން އޭގެ ލިގޭޗާ އިންވެސްޓިގޭޝަން ހެދި، އޭގެ ދިގުމިނާ މަތީގަ ފަންކަލުގަ ޖަހާފައިން ބައިގެ ދިގުމިނާ އޭގެ މަޅިގަނޑުގެ ދިގުމިނާ ބަލާއިރުގަ މަޅިގަނޑުގެ ތެރޭގަ މި އިންނަނީ މި ފިކްސްޑް ނޮޓެއް. އާންމުކޮށް ދަންޖެހެން މީހުން މި ބޭނުންކުރާ މި ވާގަނޑުގަ އެމީހުން މަޅިގަނޑު ޖަހާއިރުގަ މަޅިގަނޑު ޖަހާ ބޭނުންކުރަނީ ދެވައްތަރެއްގެ ގޮށެއް. އެއްވައްތަރުގެ ގޮށަކީ ދެމިގެންދާ ގޮށް ނުވަތަ ލޫސް ނޮޓް. އަނެއްވައްތަރުގެ ގޮށަކީ ފިކްސްޑް ނޮޓް. އެހެންވީމަ އެކަމަކު ރައުދާގެ ކަރު އެ ދަންޖެހެން ބޭނުންކުރި ކަމަށް އެ ބުނާ މި ވާގަނޑުގަ މި އިންނަނީ ފިކްސްޑް ނޮޓެއް. ދެން ފިކްސްޑް ނޮޓާ އެކީގަ އަހަރެމެން މި ބަލަނީ އެ ލޫޕު ނުވަތަ އެ މަޅިގަނޑުގެ މި ދިގުމިނަކީ ކިހާވަރުތޯ ނުވަތަ މީގެ ސަރކަމްފަރެންސަކީ ކިހާ. ބަލާ 48 އިންޗު އެބަ އިނދޭ އެ މަޅިގަނޑުގެ މި ވަށަމިނުގަ. ދެން އެ 48 އިންޗި އިން ކަމަށް ވަންޏާމު އެ މަޅިގަނޑުގެ ތެރޭގަ އެ މަތީގަ ފަންކާލުގެ އެއްކޮޅު އައްސާފަ އަނެއްކޮޅު އެ މަޅިގަނޑުގަ ދަން ޖެހެވޭނެ ގޮތެއް ނޯންނާނެ. އެ ބާރެއް ނުވާނެ އެ ފިކްސް ނޮޓެއް ޖަހައިގެންނެއް. ދެން އަދި މި އޭގެ އިތުރުން މި މަޅިގަނޑު މަތީގަ ފަންކަލުގަ އައްސާފަ، މި ވާގަނޑު ތިރިއަށް ދޫކޮށްލީމަ އެ މަޅިގަނޑު އެލިފަ އިންނައިރުގަ، އެ މަޅިގަނޑު އިންނާނެ މާ ތިރީގަ. ދެން އެހެންވީމަ އެ މަޅިގަނޑު ތެރެއަށް ބޯ ޖައްސާ، ބޯ ކޮށްޕާލައިގެން އޭނައަށް އެލެވޭނެ މި އުސްމިނެއް އެ ދެމެދެއްގަ ނެތް، ފްލޯއަކާ އެ މަޅިގަނޑަކާ ދެމެދުގަވެސް ނުހުންނާނެ. ދެން އަނެއް ޕޮއިންޓަކީ، އޭނަ ދެން އެތަނުގަ ގޮނޑިމަތީގަ ހުރެގެން އޭނަ ދެން އޭގެން އެ ބޭނުންކޮށްގެން ދަންޖެހިގެން މަރުވާން ނިންމި ކަމަށް ވަންޏާމު، އެކަން ކުރަން ޖެހޭނެ ގޮތަކީ އެ މަޅިގަނޑު އޭނަގެ ކަރުގަ ދެތިން ފަށަށް އޮޅުން. އެހެންވީމަ ދެތިން ފަށަކަށް އޭނަ އޮޅީމަ އެ ކަރުގަ ބާރުވާނެ. ދެތިން ފަށަކަށް އެ ކަރުގަ މި އޮޅާފަ، ގޮށްޖަހާފަ އޭނަ ދޫކޮށްލި ކަމަށް ބަލަމާ ހިނގާ. އޭނަ ގޮނޑި ކޮށްޕާލާ އަމިއްލަ ކޮށްޕާލާގެން އޭނަ އެލުނީ. އެހެންކަމަށްވަންޏާ މިތަނުގަ އިންނާނީކީ އެންމެ ލިގޭޗާ މާކެއް ނޫން. މިތާ އިންނާ މަލްޓިޕަލް ޓާންސް. އެހެންވީމަ 48 އިންޗި މި ލޫޕުގެ ވަށަމިނުގަ އިންކަމަށްވަންޏާ އެޓްލީސްޓް ތިން ޓާން އިންނާނެ އޭނަގެ ކަރުގަ މި ޖެހިފަ. އެކަމަށް ގޮސް މިއިނީ އެންމެ ޓާންއެއް. އެހެންވީމަ ރައުދާ ބޭނުންކުރި ލިގޭޗާ، މި ލިގޭޗާގެ އެއްވެސް، ރައުދާ އަމިއްލަ މަރުވަން ބޭނުން ކުރި ކަމަށް އެމީހުން އެ ބުނާ ލިގޭޗާގަ މި ހުރި ސިފަތަކަކާ އޭނަގެ ކަރުގަ ހުރި ނިޝާނަކާ އެއްވެސް ހަމަޔަކުން ދިމައެއް ނުވޭ. މިސާލަކަށް އެ ލިގޭޗާގެ ކެރެކްޓަރެއް ބެލިޔަސް އެބަ އެނގޭ އެއީކީ ސްކާފަކުން ނުވަތަ ފަތިގަނޑަކުން އަރާފައި ނިޝާނެއް ނޫންކަން. ދެވަނަ ކަމަކީ، އެ ލިގޭޗާގެ ލޫޕަށް ބަލާއިރުގަ، ލޫޕުގަ ވަށަމިނުގަ 48 އިންޗި އިންއިރުގަ އެ ކަރުގަ ޖަހައިގެން އެ ބާރު ކުރެވޭނީ އެ ދެތިން ފަށަން އެ ކަރުގަ އޮޅައިގެން. އެހެން ކަމަށްވަންޏާމުން ކަރުގަ އިންނާނީ މި ތިން ޓާން އިންނާނެ. އެކަމަކު ރައުދާގެ ކަރުގަ އިނީ އެންމެ ލިގޭޗާ މާކެއް. ދެން މިސާލަކަށް ފުލުހުން އައި، ފުލުހުން އައިރުގަ އެމީހުންނަށް އޭތި ނުފެނުނީ. އެ ރައުދާ ހަށިގަނޑު އެލިފަ ހުއްޓަ ނުފެނޭ. ދެން އެހެން ކަމަށް ވަންޏާމުން އެމީހުން ފުލުހުން ގެންނަން ޖެހެނީ ލިގޭޗާގެ އިންވެސްޓިގޭޝަން ހަދަން، ލިގޭޗާ މި ޕެކްކޮށްގެން ގެންދަން ޖެހެނީ ފޮރެންސިކް އެކްސްޕާޓުން ގާތަށް. ދިނީމަ ފޮރެންސިކް އެކްސްޕާޓުން އޭގެ މި ފުރިހަމަ މި ރިޕޯޓެއް ތައްޔާރު ކުރާނެ. މިފަދަ އެއްވެސް ރިޕޯޓެއް ވެސް ނެތް ތައްޔާރުކޮށްފަ. ދެން ކޮބާތޯ މި މަރު ތަހުގީގުކޮށްފަ މި މީހުން މި ބުނާ ސަބަބަކީ؟ މި މަރު ތަހުގީގު ކުރިކަމަށް މި މީހުން މި ބުނަނީ. މި ސްކާފުން މި ހަގީގަތުގަ މި ސްކާފް ބޭނުންކޮށްގެން ދަންޖެހުނު ކަމަށް ވަންޏާމުން، މި ސްކާފުން ބޭނުންކޮށްގެން ހިންގޭނެ ވަރަށް ގިނަ ތަހުގީގުތައް ހުންނާނެ، އެ ސްކާފް ބޭނުންކޮށްގެން އޭނަ ދަންޖެހުނު ކަން ޕްރޫވް ކުރަން. މިސާލަކަށް، ބަލަމާ ހިނގާ، ދަންޖެހިގެން މީހަކު މި މަރުވަނީ، މަރުވާއިރު އެމީހަކަށް ހަށިގަނޑު މި އެލެނީ ބަރުދަނަށް. އެމީހަކަށް ބަރުދަނަށް ހަށިގަނޑު އެލިގެން ދާއިރުގަ، މި މަޅިގަނޑު ނުވަތަ ފޮތިގަނޑު ދާނެ މިހެން މި ދެމިގެން ދާއިރުގަ އެ ކަރުގެ ހަން، ކަޅުހަން ކަނޑައިގެން ދާނެ. ކަޅުހަން ކަނޑައިގެން ދިޔާމަ އެ ހަންތައް ނެއްޓި އޭގެ އެއްފަރާތުގެ ބާރުވެގެން ގޮށް ބާރުވެގެން ދާ ދިމާޔަށް ބޮޑަށް އެ ހަންތައް މައްޗަށް އަރާފަ ހުންނާނެ. އެ މިފަރާތު މިސާލަކަށް މިހެން ދެމިގެން ދާ ކަމަށް ވަންޏާ، މައްޗަށް ދާ ކަމަށް ވަންޏާ، މަޅިގަނޑު މައްޗަށް މި ދިޔައީ މި ވާތްފަޅިން ކަނާތްފަޅިން މައްޗަށް މި ދިމާލަށް ކަމަށް ވަންޏާމު ހަންގަނޑު އިންނާނީ މިގޮތަށް މައްޗަށް ކެހިގެން ގޮއްސަ. އެހެންވީމަ ހަންތައް ޖަމާވެފަ ހުންނާނީ މިފަރާތުގަ. ދެން މި އެހެންވީމަ މި ލިގޭޗާ މާކު ބެލީމަސް ވަރަށް ގިނަ އިންފޮމޭޝަންތަކަށް އެބަ ލިބޭ، އެ މީހާ މަރުވި ގޮތާ، އެ ލިގޭޗާ ބޭނުންކޮށްގެން މަރުވިތޯ، މި ނޫންތޯ އެ ބަލަން ވަރަށް ގިނަ ކަންތައްތަކެއް މި ފޮރެންސިކް އެކްސްޕާޓަކަށް މި ދެނެގަނެވޭނެ. ދެން އޮތް އަނެއް ކަމަކީ، ހަންގަނޑު ކަނޑައިގެން ދާއިރުގަ ސްކާފުގެ އޭގަ މި ސްކިން ސްކްރޭޕިންގްސް ހުންނާނެ ތަތްލަވާފަ. އަދި އޭގެ އިތުރުން ބްލަޑް ސްޕޮޓްސް ހުންނާނެ އޭގަ އުނގުޅިފަ. މި އެހެންވެ އެ ބްލަޑް ސްޕޮޓްސްއާ މި ބްލަޑްގެ މި ލޭވެސް ބޭނުން ކުރެވޭނެ މި ޑީއެންއޭ ހަދަން ތަހުގީގު ކުރަން. މި ހަންތައް ބޭނުން ކުރެވޭނެ ޑީއެންއޭ ހަދަން ތަހުގީގު ކުރަން. މި ހަންތަކާ މި ލެޔާ އެއްޗެހި ބޭނުންކޮށްގެން ޕެތޮލޮޖިކަލް އަދި ޑީއެންއޭ އިންވެސްޓިގޭޝަންސް ހިންގޭނެ. ދެން އޮތް އާއްމުކޮށް މިކަހަލަ ކޭސްތަކުގަ މި ރީޖަންގެ ގައުމުތަކަށް އަދި އިންޑިއާގަ ވެސް މި ބަނގްލަދޭޝް ކޭސް މި ކުރާ އެންމެ އެއް ޓެސްޓު މި ވަރަށް އާދައިގެ ޓެސްޓެއް. މިސާލަކަށް މި ރައުދާ ދަންޖެހެން ބޭނުންކުރި އެއްޗެއްތޯ، އޭނަގެ ކަރުގަ މި އައްސާގެންތޯ އޭނަ ދަންޖެހުނީ. އެ ބަޔަކަށް ނުފެންނަންޏާ އެބަޖެހޭ އެކަން ޕްރޫވް ކުރަން. އޭނަގެ ކަރުގަ އައްސާގެންތޯ އޭނަ ދަންޖެހުނީ ޕްރޫވް ކުރަން އެބަޖެހޭ. ޑީއެންއޭ ޓެސްޓެއް ނެތް ހަދާފަ، ޕެތޯ ޓެސްޓެއް ނެތް ހަދާފަ. ދެން އޭގެ އިތުރުން އޭގެ މި ސިފަތަކަށް، ފިޒިކަލް ސިފަތަކަށް ބަލާއިރު، އޭގެ މަޅިގަނޑަކާ، އެ މަޅިގަނޑުގެ ދިގުމިނާ، އެ އެއްޗިއްސަކާ ކަރުގަ ހުރި ނިޝާނަކާ ދިމައެއް ނުވޭ. ދެން އެންމެ މުހިއްމު އެއް ޓެސްޓު. މީގަ ވަރަށް ސިމްޕަލް އާދައިގެ ޓެސްޓު. މި ކުޑަކުއްޖަކަށް ވެސް ކޮށްލެވޭނެ ވަރުގެ ޓެސްޓެއް މި. މިސާލަކަށް ސެލޯ ޓޭޕް ކޮޅެއް ނަގާފަ ކަރުގެ ލިގޭޗާ މާކުގަ މަތީގަ މި ތަތްކޮށްލާނީ. ދެން އޭނަގެ ދެއަތުގެ މި ސެލޯ ޓޭޕް ތަތްކުރާނީ، ސެލޯ ޓޭޕް ޕީސަސް ތަތްކުރާނީ. ތަތްކޮށްފަ ސެލޯ ޓޭޕްތައް ނައްޓާފަ އޭގަ މި ނައްޓާލީމަ އެ ހުންނަނީ އޭނަގެ އަތުގަ ހުންނަ މައިކްރޯ ފައިބާސް. މިސާލަކަށް ފޮތިގަނޑެއް މީހަކު އަތުން ހިފެހެއްޓި. ދެން އޭނަގެ ކަރުގެ އެއްޗިހި ޖަހައިގެން މަރުވީ. އެހެންކަމަށްވަންޏާމު އެ ފޮތިގަނޑުން ކަރުގެ ހަންގަނޑު މައްޗަށް އެއްޗެއް ދޫކޮށްލާފަ ހުންނަ މައިކްރޯ ފައިބާ ހުންނާނެ. އަހަރެމެން ލޮލަށް ނުފެނުނަސް ހުންނާނެ ކުދި ކުދި މައިކްރޯ ފައިބާ. އެ ފޮތިގަނޑުގެ ހަށިގަނޑަށް ދޫކޮށްލާ މައިކްރޯ ފައިބާ ހުންނާނެ. މައިކްރޯ ފައިބާ ނަގާފަ ޓެސްޓު ކުރޭ. މިއަށް ކިޔަނީ މައިކްރޯ ފައިބާ ޓެސްޓު. މި ސެލޯޓޭޕް ތަތްކުރީމަ ސެލޯޓޭޕްގަ ހުންނާނެ ފައިބާސްތައް ތަތްވެފަ. ދެން އަހަރެމެން ނަގާފަ އެ ވަކިކޮށްފަ މައިކްރޮސްކޯޕެއްގެ ދަށުގަ އަޅާ މި ބަލަނީ އޭގެ ކެރެކްޓާތައް. ބަލާއިރުގަ އޭގެ ސިފަ ނުވަތަ ސިފަތައް ބަލާއިރުގަ އެއީ ސިލްކު ފައިބަރެއްތޯ ނުވަތަ އެއީ ޕޮލިސްޓަރ ފައިބަރެއްތޯ ނުވަތަ އެއީ ކޮޓަން ފައިބަރެއްތޯ ނުވަތަ މިނޫންވެސް މެޓީރިއަލްގެ ފައިބަރެއްތޯ އިނގޭނެ. ދެން އެހެންވީމަ އޭގެން އެ ފައިބާ ބެލީމަ އިނގޭނެ އެ ފައިބާއަކީ އެ ފޮތިގަނޑުން އޭނާގެ ހަށިގަނޑުގަ ދޫކުރި ފައިބާއެއްތޯ. އެހެންވީމަ މި ފައިބާ ޓެސްޓު ވެސް ހެދީމަ މެޗު ކުރެވޭނެ، މީނަ މި ފޮތިގަނޑު ޖަހައިގެންނޭ އޭނަ މަރުވީ. މިއެއްވެސް ނަހަދާ، މިވަރުގެ ސިމްޕަލް ޓެސްޓެއް މިވެސް ނަހަދާ. ދެން ނަހަދާ މި އޮންނަ ރައްކާކޮށްފަ މި ޑާކާއަށް ވެސް ނުފޮނުވާ. މީގެ ދެން އިތުރު ޑީއެންއޭ ޓެސްޓުތަކާ އެއްޗެހި ކުރަން ޑާކާއަށް ވެސް މި ފޮނުވީކީއެއްނޫން. މި ބާއްވާފަ އެންމެ ފަހުން މުހައްމަދު ރިޔާޒު އަތަށް، މުހައްމަދު ރިޔާޒު މިތަނަށް އައިސް ޑިޓެކްޓިވް ފުލުހުންނާ ގުޅިގެން މި ވަގަށް ނެގި. އެ ކީއްވެގެން؟ މި ހެނގިން ކޭސްއެއް މި އިންވެސްޓިގޭޝަންގަ ހެނގިން ކޭސްއެއް އެންމެ މުހިއްމު ހެއްކަކީ، ހެނގިން ކޭސްގެ އެންމެ މުހިއްމު ހެއްކަކީ އެ މީހާ މަރުވާން ބޭނުންކުރާ ލިގޭޗާ. އެހެންވެ، މުހައްމަދު ރިޔާޒު މި އިތުރުގެ ފުލުހުންނާ ގުޅިގެން މި ނަގައިގެން މި ހޮޓަލަށް ގެންގޮސް މި ރޫޅާ މީގެ ލިގޭޗާ ސްޓްރަކްޗަރ ނައްތާލީ. ނަމަވެސް އޭގެ ކުރިން އަހަރެމެންނަށް މި ލިގޭޗާ މި ސްޓްރަކްޗަރ ވަނީ ފެނިފަ. މީގެ މި ތަހުގީގުތަކެއް ވަނީ ސީއައިޑީ ފުލުހުންނާ ގުޅިގެން އަހަރެމެން ހިންގާފަ. އަދި ސީއައިޑީ ފުލުހުންގެ އެންމެ އިސް މީހަކަށް މިތަނަށް ހުރި ޑޮކްޓަރ ނަޒްމުލް ކަރީމް ހާނު ވެސް މި ބުނި މި ސްކާފް ބޭނުންކޮށްގެން ނޫނޭ މި ދަންޖެހުނީކީއެއް. މި ރައުދާ އެލިފަ ހުއްޓަ އޭނަ ތިރިކުރި ކަމަށް ބުނާ މި ހިންޝާޔާ ސީރަތު ޕަރުވީން ދައްކާ ވާހަކަޔަކާ މި ސްކާފުގަ ހުރި ނިޝާންތަކާ ވެސް ދިމައެއް ނުވޭ. އެހެންވީމަ މި ކަންތައްތަކުން ވެސް އެބަ ސާބިތުވޭ ރައުދާ އެތަނުގަ މަރުވީކީއެއް މި ވާގަނޑުގަ އެރިގެން ނޫންކަން. އޭނަގެ ކަރުގަ ހުރި ނިޝާނަކީ އެ ޑޯގެއްގެ ކަރުގަ މި ޖަހާ ކަހަލަ ބެލްޓެއް. އެ ބެލްޓުގެ އިންނާނެ އެއްފަރާތުގަ ފާޑެއްގަ ބަކަލެއް. އެ ބަކަލް އިންނަނީ އެ ނިޝާން ހުރަހަށް އިންނަނީ. ދެން އޭގެ ދެފަރާތުގަ އިންނަ ދެ މި މެޓަލް ތަންކޮޅު އިމްޕްރެޝަން އިންނަނީ ކަރުގަ ދެފަރާތުގަ ދެ ގޮށު ގޮތުގަ އަރާފަ. އެހެންވީމަ މި ޕޯސްޓްމޯޓަމް ލިގޭޗާ ފޮޓޯ، މި ލިގޭޗާ މާކުގެ ފޮޓޯތަކާ، މި ކަރުގަ ހުރި އިމްޕްރެޝަންތަކާ ސީއައިޑީ ފުލުހުން ވެސް ދިރާސާ ކޮށްފަ. މި ހަމަ އަހަރެން މި ފޮޓޯތައް ބަލާފަ އައި ކޮންކްލޫޝަނަށް އެމީހުން ވެސް މި ކޮންކްލޫޝަނެއް އައީ. އެހެންވީމަ މި ކޮންގޮތަކުންތޯ ދެން މި މީހުން މި ބުނަނީ ރައުދާ މީގެން ދަންޖެހިގެންނޭ މަރުވީ. ދަން ޖެހުނު ނަމަތާ ދަން ޖެހިގެން މަރުވި ކަމަށް ފުރަތަމަ ނިންމޭނީ ވެސް. ދެން މިހުރި ހުރިހާ ހެކިތަކުން އެބަ އެނގޭ ރައުދާ ދަންޖެހިގެން ނޫންކަން މަރުވީ، ރައުދާ ވަނީ ކަރުގަ ހިފާ ބެލްޓެއް ޖަހައިގެން މަރާލާފަކަން. ވަޢަލައިކުމުއްސަލާމް.